แม่พี่น้องจ้า งามคักงามแน่จ้า พ่อแม่พี่น้องจ้า เนี่ยพี่น้อง เห็ดเผิ้งขาลายหมวกส้ม กำลังขึ้นงามเด้อ เนี่ย เพาะแปะขึ้นมา นี่ดอกหนึ่ง ถ้าเพิ่นได้ขึ้นแล้วขึ้นเป็นหมู่ นี่เหลียวเห็นสองดอก เขานั่งลงเบิ่ง เขาก็เหลียวเบิ่งไปเรื่อย เก็บแล้วใส่ตะกร้าเขานี่ ซอกวนหาเนาะ ตัดขาจ้ะพี่น้อง ดอกเห็ดนะ สะออนดอกเห็ด ฟังเสีย ย่างโลด เออ แต่ละดอก สะออนดอกเห็ด งามคักดอกงามนี่ ไปเซฟมาตัดกัน สะออนดอกเห็ดจ้า พ่อแม่พี่น้องจ้า ได้เมืองไทยกินเด้ คนอยู่เมืองไทยกินนำสดๆ เนาะ หลายปานนี้ หลายจ้า หลายหูทางเลือกเอา เฮาก็เลือกว่าซั่น ดอกบานจักหน่อยเฮาก็บ่เอาจ้า พ่อแม่พี่น้องจ้า เฮาบ่ขนเมือเบิดดอก เพราะว่าเฮาบ่กินหลายปานนั้นจ้า เฮาสิเอาแต่ดอกที่ว่า มันพอเข้าตู้แข็งได้นั่นจ้ะ ดอกแกงดอกหยังนี่ก็บ่เอาจ้ะ มันสิหนัก เอาฮอดบ้านก็บ่งาม มันเมือฮอดบ้านมันก็บ่สวยบ่งามแล้วจ้ะ สะออนนี่นะ หมวกส้มนี่นะ รุ่นเดียวกัน ทอกันเหมิดจ้ะ เบิ่งแหน่ หัวไม้ขีดทอกันเหมิดจ้ะ พ่อแม่พี่น้องจ้ะ หมวกส้มเนี่ย จะแม่นสะออนหลาย เลือกเอาเด้นี่นะจ้ะ ใหญ่กว่านี้จักหน่อยก็บ่เอาจ้ะ เลือกคักเลือกแน่ หมวกส้มนี่ ทิ้งคักทิ้งแน่ สะออนจ้ะ พ่อแม่พี่น้องจ้ะ เสียดาย เสียดาย คนบ้านเฮาขายได้เบิดจ้ะนี่ ดอกบานดอกตูมได้เบิด บานตูมขายนำกันได้เบิด อยู่นี่บ่ได้เด้อจ้ะ ขาลายอันหมวกส้มเขาบ่ฮิตกินกันจ้ะ เขาซื้อแต่อันเผิ้งหวานแบบนี้จ้ะ พ่อแม่พี่น้องจ้ะ เขาซื้อแต่เผิ้งหวานกันแบบนี้ ขาลายนี่เขาบ่ฮิตกินจ้ะ แต่ว่าก็แซ่บเด้อจ้ะ แซ่บคือกัน คันไผได้ลองกินสิติดใจอันขาลายนี่ หน้าตาบ่งามแต่ว่าแซ่บเด้อจ้ะ จะบอกให้ บ่งามจั่งใด๋พุ้นน่ะ แต่ว่าผู้เก็บนี่เก็บเอาแต่ดอกงามๆ เมือฮอดบ้านนี่ เป็นแนวใหม่จ้ะ สะออน สะออนเพิ่นงามเนาะ ความงามของเพิ่น พุ้นน่ะ ตั้งเรียงกันไว้ แพ็คๆ จ้ะ พ่อแม่พี่น้องจ้ะ ไอ้วิดโควิด วิดโรคนี่ก็สิได้เอาเมือฝากกันผู้เฒ่าอยู่เมืองไทยจ้ะ ผู้เฒ่าเมืองไทยเพิ่นมักจ้ะ เคยเอาเมืออยู่ เคยเอาเมือหลายเทื่อแล้วจ้ะ ผู้เฒ่าบ้านเฮาเพิ่นแซ่บ เพิ่นมักจ้ะ เป็นตาอีโตน ผู้เฒ่าบ้านเฮาเพิ่นก็ถามหาแต่เห็ดฝรั่ง เห็ดฝรั่งอยู่จ้ะ เพิ่นอยากกิน อยากเอาเมือให้ได้กินเมิดทุกผู้ทุกคนนำจ้ะ พ่อแม่พี่น้องจ้ะ เบิ่ง สะออนเด้ เรียงกันลอยซ้อยอยู่ว่าแม่นโดนฟืน อ่อนเห็ดงาม งามอีหยังกระเดือกกระดอซะ จ้ะ ตัดขา ตัดขา หามาแล้วเฮาก็สิตัดขาอยู่ท้ายคลิปจ้ะ พ่อแม่พี่น้องจ้า พุ้น ได้หลายแล้วเฮาก่อนสิมานั่งตัดเทื่อเดียว บ่มีเวลาตัดไปนำ หาไปนำจ้ะ ว่าซั่นเบิดเวลาเฮาก่อน ได้เวลากลับก่อนจ้ะ พ่อแม่พี่น้องจ้ะ งามคักงามแน่ ป่านี่มาไกล มื้อหน้าสิไปป่าใกล้บ้านหรอกจ้ะ มันนั่น ขาลายหลายอยู่นี่ ป่าใกล้บ้านมีแต่เสพจ้ะ พ่อแม่พี่น้องจ้า เต็มกะตาเลย หอบใส่เลยจ้ะ หอบใส่ หอบใส่เลย เลือกเอาแต่ดอกน้อยละ งามคัก งามคัก งามแน่จ้ะ พ่อแม่พี่น้องจ้ะ แต่ดอกงามๆ มาเด้อ ไผก็แบ่งเอาไปกินเด้อจ้ะ พ่อแม่พี่น้องจ้ะ ผู้ใดมาเก็บนำกันก็แบ่งไปกินเด้อจ้า แบ่งได้เด้อจ้า พ่อแม่พี่น้องจ้า งามแท้งามว่ะ แล้วก็มาตัดขา งามคัก สะออนงามคักงามแน่ เต็มกะตาอีกละ เจอละเต็มกะตา มาตัดอยู่ตรงหัวมันนี่ เออ ยับไป ยับคืน ยับคืน บ่ ยับไปเทิงหัวใหญ่ เออ อันละ พอดีเลย เอา กล้องบัง กล้องบัง จ้ะ งามค่ะ เอา เปล่าจ้ะ เอา อันนั้นมีแต่หัวเก่าออกไป นั่นแก่ทั้งกระเป๋าหั่น แก่ทั้งกระเป๋า กล้องยู้ไป แล้วก็ยู้มา กล้องยู้มา ผู้หนึ่งก็ยู้ไป กล้องอยู่ซื่อๆ ก็บ่ได้ เพราะเราเอาหนีจากกล้อง เด้ดอกน้อยอะนะ อยู่มือน่ะ ซุมนั้นมันตัดเบิดแล้วนั่นน่ะ นั่น เออ นั่นแหละ จ้า ฝากพ่อแม่พี่น้องเป็นกำลังแรงใจให้ฝรั่งฝั่งโขงด้วยนะคะ ฝากกดไลค์ กดแชร์ กดติดตาม ที่แน่ๆ อย่าลืมกดกระดิ่งเพื่อจะไม่พลาดคลิปใหม่ๆ ของเรานะจ๊ะ พ่อแม่พี่น้องจ๋า ไปละจ้า บ๊ายบาย เต็มกะตา ขอบคุณค่ะ